హే గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది ఒక చిన్న మినీ వ్లాగ్. ఈ వ్లాగ్లో ఏంటంటే ఈవినింగ్ స్నాక్స్ వేడిగా బోండా తినాలనిపించింది. ఇంకెందుకు ఆలస్యం అన్నట్టు మా అత్తమ్మ అయితే బోండా అయితే రెడీ చేసేసింది. నాకు దీంట్లోకి అయితే తెల్లగడ్డ కారం అంటే ఇష్టము. అలానే తెల్లగడ్డ కారము వేరుశనగ పప్పుల చట్నీతో అయితే మేమైతే సర్వ్ చేసుకున్నాము. మీరు ఈవినింగ్ స్నాక్స్ ఏం చేసుకున్నారు అనేది కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలానే బోండా ఎలా ఉంది అనేది హన్షి రివ్యూలో వినండి. ఏంటి హన్షి ఇది? ఇదేంటి? తిను. ఎలా ఉంది టేస్ట్?